วะ เจ้าอาบน้ำ เจ้าก็จะบ่เห็นข้อยอาบน้ำเลย เจ้าบ่เบิ่ง ได้ เนี่ย มาสำรวจพี่น้อง เนี่ย มาสำรวจห้อง นะ ได้ห้องน้ำนะ เนี่ย แม่มึงวันเนี้ย โอ้ย กูจะอยากอายใช่ไหมเฮ้ย นั่งขี้อยู่นั่นโกนโตนนี่ หลอกเจ้ายังไว้ ได้ไปนั่งขี้ยาวเลย เจ้าไว้ เอาถ่ายไว้ ถ่ายไว้ ถ่ายไว้พี่น้อง ว่าสิมานั่งขี้อยู่ข้างในเฮีย เห็น เออ ตายไป ข้อยต้องหลับตาไว้แม่นบ่ เฮ้ย ข้อยต้องหลับตาไว้ โอ้ย บ่เป็นหยัง ข้อยสิหลับตาเอง เอา คันข้อยบ่เห็นเจ้าก็บ่ คันข้อยบ่เห็นเจ้าก็สบายใจแล้ว ข้อยสิหลับตาหรอก เออ ตายไป เป็นซะนี้พี่น้อง เออ โอ้ย แล้วแต่สิ แต่อยากอายเบงแท้ปะเนี่ย อาบน้ำเนาะ อาบน้ำเนาะปะเนี่ย อาบอยู่นี่ปะเนี่ย อาบอยู่นี่ ถอดออกเบิดเนาะ เห็นเบิดปะเนี่ยพี่น้อง นี่ข้อยก็อาบน้ำถูสบู่ถูหน้าถูตา มันมีม่านเดี๋ยวมีม่าน ล้างก้นล้างก่อยเห็นเบิดนี่นะ โอ้ย ตาย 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 เฮ็ดซะได้ดีพี่น้อง ก็สิบ่ได้ไปอาบน้ำทางอื่นติปะเนี่ย มีม่าน ฮะ มีม่านอยู่ นี่ เออ แต่งามจังโย งามจังพุ้นนะ เออ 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 เบิ่งพี่น้องโคมไฟ เอาไขควงมันนะบ่ เอามาเฮ็ดหยังอะ เจ้าเห็นหั่นบ่ ได้ น็อตนะ คั่นไปไว้บ้านเท่านั้น คั่นไปไว้บ้าน มุ่น มุ่นไปเมียบ้านเฮาซั่นว่า เออ งามจัง งามจัง เบิ่งวิวนะ อยู่เบิ่งวิวนะ เบิ่งวิวนะพุ้นนะ โรงแรมพี่น้อง โรงแรม เขาว่าแม่นวัดพุ้นนะ แม่นไร่ขิงไว้ วัดไร่ขิง จำทิดแยมได้ไหมครับผม โอ้ย วิวนะงามจริง ป๊าบ อันนี้อิหยังนะ แนวอิหยังนะ ดอกจำปาลาวเนาะ แบบศิลปะคือจังไงอะ เรียนไทยหรือเรียนลาวนี่นะ มันจะไทยประยุกต์ ไทยประยุกต์เนาะ ไทยประยุกต์ มันบ่มีลายกระหนกนะ เท่บ่ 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 น้องเท่บ่ มื้อนี้มาพักผ่อน มาพักผ่อน มาอบรมบ่มนิสัย นิสัยบ่ดี เขาเลยส่งมาอบรมซั่นว่านะ ติดใจยัง ติดใจห้องน้ำเอง ติดใจห้องน้ำ พี่น้องเบิ่งห้องน้ำหรือว่า นั่งขี้อยู่โกนโตนพุ้นเนาะ โอ้ ตกใจ บัดนี้ผู้หนึ่งก็ขี้อยู่นั่นเนาะ ผู้หนึ่งก็นอนเบิ่งอยู่นี่เนาะ เออ โอ้ย สุดยอด หรือว่าผู้หนึ่งขี้อยู่นั่น ผู้หนึ่งนั่งกินข้าวอยู่นี่ เออ ถ่ายเบิ่งบรรยากาศโรงแรมอยู่จังหวัดขอนแก่นพี่น้อง เอาวันนี้บ่ เอาวันนี้ว่าติ เอาวันนี้ คืนละ 1,800 ว่าพี่น้อง โอ้ย สองคนคนละ 900 ว่ะ โอ้ย มาอบรมสองมื้อ เฮาพักมื้อเดียวซะ ไว้มื้ออื่นเฮาไปนอนวัดซะอยู่ เอาเงินคืน ประหยัดได้ 1,900 1,800 พุ้นนี่ จ่ายเงินไปแล้ว จ่ายเงินไปแล้ว เดี๋ยวคลิปหน้าสิถ่ายให้เบิ่งต่อ เหตุการณ์ภายในโรงแรมสิเป็นจั่งใด คลิปนี้ไว้ส่ำนี้ก่อนครับผม สวัสดีครับ สวัสดีครับ ลืมถ่ายตอนกดลิฟต์เนาะ มันก็บ่มา